이해할 수 없는 그 얘기로 난 핑계를 대고 있어 내게 그런 핑계를 대지 마 입장 바꿔 생각을 해봐 네가 지금 나라면 넌 웃을 수 있니 혼자 남는 법을 내게 가르쳐준다면 통담처럼 진담인 듯 꺼낸 그 한마디 안개꽃 한 가발 속에 숨겨둔 편지엔 안녕이란 두 글자만 깊게 새겨 있어 이렇게 쉽게 네가 날 떠날 줄은 몰랐어 아무런 준비도 없는 내게 슬픈 사랑을 가르쳐준다면 너 핑계를 대고 있어 94 상반기 연예계 결승을 보내드렸습니다 94 상반기 최고의 가수 김건모 씨의 핑계를 들으시고요 저희는 다음 주에 뵙겠습니다 이제 월드컵 축구로 들었던 분위기 좀 가라앉히시고요 본격적인 장마철입니다 사전에 준비하는 그런 주말 되시기 바랍니다 여러분 안녕히 계십시오 혼자 다 웃는 법을 내게 가르쳐준다면 정담처럼 진담인 듯 전엔 그 한마디 한 개꽃 한 가발 속에 숨겨진 편지에 한 얘기란 두 글자만 깊게 새겨있어